우리 공공기관에 갔을 때 막 재채기가 막 나오면 당황하잖아요. 저도 방송하다가 갑자기 왜 재채기 나오려고 막 참고 이럴 때도 있거든요. 들어오면 안 되는 나쁜 것들이 들어올 때 그걸 내보내기 위해서 재채기가 나오죠. 그래서 먼지 많은 곳에 재채기가 또 많이 나오고요. 추우면 찬 공기가 우리 몸에 스트레스를 주기 때문에 찬 공기를 내보내려고 하는 거죠. 어떤 사람은 재채기를 많이 하고 어떤 사람은 재채기를 덜 할까요? 네. 기관지 점막이 촉촉한 사람은 그리고 순환이 잘 되고 이런 사람들은 재채기를 훨씬 덜 하겠죠. 기관지 점막이 말라 비틀어져 있거나 몸이 이미 너무 추워 있는 상태에서는 몸이 너무 차가운 사람들이에요. 그런 사람들은 남들보다 더 재채기를 많이 하겠죠. 내가 재채기를 너무 많이 하는 것도 몸이 보내는 신호다. 이렇게 알아차리시면 좋을 것 같습니다.